কিতা কইন? আগামী রবিবারউ তো আইজ। আর আপনার গেছে যদি টেকা থাকে না, কুনু সমস্যা নাই। এক কাম করউক্কা, অতা কবি দিলাউক্কা খালি। অগুন নিয়া মসজিদো লিলাম করিলিমুনে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আমরার কানাইঘাট মাদ্রাসার ওয়াজ, একটু সাহায্য যদি করইন আপনে। কুন দিন বা ওয়াজ? জি অয়, ওয়াজ তো অউ বুধবারে। ওরে বা, ভালা অইছে, অউ দিনও ওয়াজ ওয়াজ লাগে, মানষে টেকা তুলরা। ধরো, আমার এই 50 টেকা আছে, নেওগি। ভাই, আপনে একটু সাহায্য করবা নি? আমার গেছে এখন নাই বা, মাঝানে যেগুন দিছইন, অগুনউ লইয়া যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আমি জগন্নাথপুরর এক মাদ্রাসা থাকি আইছি। আগামী সোমবারে অইলো মাদ্রাসার ওয়াজ। আর ভাই, একটা মসজিদো ঢালাই চলের। অউ আমি আইছি আপনারার গেছে, একটু যদি সাহায্য করতা, তাহলে একটু উপকার অইতো ভাই। বুঝছি। তুমি একলা আইছো নি? লগে কিতা আর কেউ নাই নি? জি অয়, আর কেউ নাই, আমি একলা আইছি। আর টেকা যে নিতায়, রসিদ বই আনছো নি? জি অয়, জি অয়, রিসিট বই আছে তো, ওই দেখউক্কা, টুকন লইয়া আমি আইছি। তো আপনারারে দেখাইরাম উবাক্কা। ওই দেখউক্কা, রিসিট বই, আরো কয়জনে কাটছইন। ইতা ডকুমেন্ট লইয়া থাকি, বুঝছইন নি? দেশর পরিস্থিতি খারাপ। আচ্ছা, রসিদ বই খান দেও চাই দেখি। আচ্ছা, আপনারার নামে কত লেখতাম? সবতা তো দেখিয়া ঠিক আছে। আচ্ছা, 50 টেকা একটা কাটিলাও। দুইজন মানুষ, একটু বাড়াইয়া কইতা না নি? ধরউক্কা ভাই। অউ নেও 50 টেকা। দুরো, 50 টেকাও দিল। যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই বেটা, টেকা যে দিলে, কিতা বুঝিয়া টেকাটা দিলে? দিছি তো রে ভাই, ঠিক আছে, এমনেও দেখরা না নি, আমরার ব্যবসা বাণিজ্যত লাভ উভ নাই। আর আল্লার পথে দিছি, আল্লায় এমনেও আমরার ব্যবসা বাণিজ্যত বরকত দিতা, অউ এর লাগি। টেকা তো দিতে ভালা কথা, এখন যে দেশো চুর বাটপারে ভরি গেছইন, ইখান তা মাথাত রাখতে না নি কছাইন? ইতা টেকা বুঝিয়া না মাদ্রাসাত যাইবো করি। না রে বা, বেটারে এমনেও দেখিয়া লাগের বেটা মসজিদ মাদ্রাসার খেদমতো বারইছে। আর টেকা মারিয়া খাইলে বেটার খাইলো, আমার কিতা? আমার তো এক নিয়তে আমি আমার টেকা দিছি। এখন যুদি হে মারিয়া খায়, তে ইটা তার ব্যাপার, আল্লায় তার বিচার করবা। আর হে মারিয়া খাইলেও আমার নেকি আমি আমার পাইমু। অত বড় ব্যবসা লইয়া আইছে, আর টেকা দিছে মাত্র 50 টেকা, দুইজন মানুষ। একটু বাড়াই উড়াইয়া দিতা আছিল না নি? বেইলো যারগি, অবায় গিয়া যা পারি তুলিলাই গিয়া, সকাল সকাল তুলিয়া যাইমুগি। দেখো চাই, আস্তা সকাল থাকিয়া কয় টেকা তুললাম, ইতা টেকা তুলিয়া অইবো নি? মানষে কিতা করইন, ইবায় যাইতাম নি? ইবায় গিয়া তো কুনু লাভ অইতো নায়, গাউর ভিতরে হামাই, গাউর ভিতরে থাকি গেলে কিছু কাটা যাইবো। ইয়া মালিক, একলা একলা আটা, আটা কুন ধরা খাই যদিন কুন সময়, তে তো অবস্থা খারাপ অইযিবো। মাত্র টেকা 1500 তুললাম। হে, অউ দেখিয়ার ভাই একজন, বাক্কা ভিআইপি দেখা যার, তরকারির ব্যবসা করইন, একটু বাড়াইয়া মনে হয় দিবা। যাই, গিয়া রিসিট একটা কাটি, যদিন একটা 500 টেকি টুকন কাটা যায়, তে তো এক লাভ অইবো, দিবো মনে হয় বেটায়। যাই, একটু জুরে সালাম করি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা দরকার ভাই? চিনলাম না আপনারে। জি অয় ভাইসাব, এক দরকারে আইছি আমি। চাইরোবায় তো জলসা চলের। অউ যে মৌলভীবাজার আছে না নি, অউ মাদ্রাসা থাকি আমি আইছলাম। আগামী রবিবারে অউ মাদ্রাসার ওয়াজ, আর মসজিদো কিছু ঢালাই চলের ভাই, একটু সাহায্য যদিন করতা, তাইলে একটু ভালা অইতো। মৌলভীবাজার ওয়াজ, ঢালাইর কামও চলের? জি অয়, জি অয়, ঢালাইও চলের। তো ভাই, আপনে দেখি একলা, আর লগে কেউ নাই নি? জি অয়, আমি একলা আইছি। আসলে মাদ্রাসাত তো ওয়াজ চলের, আর ইবায় মসজিদর ঢালাই চলের, অতার লাগি সব সবর কামো, আর আমি আইছি অউ টেকা তুলাত, বুঝছইন নি? আচ্ছা ভাই, সব তো বুঝছি। আচ্ছা, ব্যাগো কিতা? দেখি চাইন, এখান লিফলেট দেও চাইন, দেখি কিতা কাজ কাম চলের আর কুন জাগাত ওয়াজ। জি অয়, দিরাম। খাড়াউক্কা, একটা মিনিট উবাউক্কা। অইবে রিসিট বই। তারিখ আবার কিতা দেখতো? অউ দেখউক্কা। আচ্ছা ভাই, একটা কথা জিগাই, রাগ করইন না যেন, সব কিছু দেখরাম ঠিকঠাক আছে। আপনার বাড়িও কিতা অনো পড়ছে নি? জি অয়, আমার বাড়ি অনো। কত কাটতাম আপনার নামে? উবাউক্কা ভাই, কাটইন না যেন, আমি কাটমু, কাটার লাগি পাগল অইন না যেন। বুঝলাম না, আমার বইনর বাড়ি ওয়াজ, আমার বইনে আমারে কইলো না। না, না, ইলা কিচ্ছু অইতো না, বেটারে আইজ আতে নাতে ধরতে অইবো। আচ্ছা রে বা ভাই, এখন হুনো, আমি এখন তো খেত খামারো আইছি, এখন তো আমি টেকা লগে আনছি না। জি অয়। আর মৌলভীবাজার আগামী শুক্রবারে আমার যাওয়া আছে, আমি যেতকু যাইমু নে, এতকু বড় অঙ্কের একটা সদকা করিয়া আইমু। আর আগামী রবিবারে কিতা শিওর নি ওয়াজ? জি অয়, ই কিতা কইন? আগামী রবিবারে তো ওয়াজ। আর আপনার গেছে যদি টেকা থাকে না, কুনু সমস্যা নাই। এক কাম করউক্কা, অতা কবি দিলাউক্কা খালি। অগুন নিয়া মসজিদো লিলাম করিলিমুনে। ও মিয়া, ই কিতা কও? গাউর ভিতরে হামাইছো। আমারে অখন দেখিয়া তুমি কইরায় সবজি নিতায় গি, অউ বাড়ি গেলে দিবা মুরগি এটা, অউ বাড়ি গেলে ছাগল এটা। ইলা তুমি এখন মুরগি নিতায় না ছাগল নিতায় না, তুমি টেকা তুলতায়। তুমি কুন ধান্দা লাগাইছো? তুমার তো দেখি বেশ মতিগতি বালা না, ইলা তো কেউ চান্দা তুলে না, তুমি তো দেখি জুলুম শুরু করছো। উবাও, তুমার উপরে আইজ খবর আছে, উবাও, আমি আমার বইনরে ফোন ওই যা, আপনে না দিলে নাই, আমার কলারো ধরলা। কলারো ধরলাম না দেখি তো আর সালাম করতাম। দেখি, জেগের থাকি ছাড়উক্কা। ছাড়তাম কিতা কও মিয়া, আমি জানি রবিবারে কুনু মৌলভীবাজার কুনু ওয়াজও নাই, আর তুমিও না আইছো ধান্দা বান্দা করা, উবাও, তুমারে আমি আইজকু আতে নাতে ধরমু। হ্যালো আফা। দেখি বাবা, ছাড়ো, ও মাই গো, মাই। ও, দেখলায়নি, দেখলায়নি, গেল, অই গেল গি। আমি জানতাম হে যে টাল্টি বাল্টি ধান্দা বান্দা করাত বারইছে। আফা, তুমরার বাড়ি কিতা রবিবারে ওয়াজ নি গো? আমি জানি তুমরার ইনো কুনু রবিবারে ওয়াজও নাই। অনে এগু আইছে, হে জলসার টেকা নিতো, তুমরার অউ রবিবারে অউ যেন ওয়াজ। আমি জানি তো তুমরার ইনো ওয়াজ অইলে আমারে দাওয়াত দিলায় এনে। আচ্ছা বইন, রাখ, আইমুনে এমনু। বাগনা বাগনি আছইন তো বালা। আচ্ছা, অগুরে গিয়া ধরি, আমি ধরতে অইবো। ইয়া, ই কুন দিন আইলো রে বা, শেষ মুহূর্তে মসজিদ মাদ্রাসাও বাদ যার না। ইয়াল্লা, ইয়াল্লা। হাসলাম রে বাবা। বেটায় কুন বাটে ধরলো আমারে। মনো করছলাম বাজারর মানুষ চালাক অইবা একটু বেশি, রিসিট কাটাই দিতো না। গাউর ভিতরে একটু হামাইলে বড়ঙ্কে একটা রিসিট কাটলাম অনে। ই তো দেখিয়ার গাউর মানুষ আরো বেশি চালাক। ও, বেটার বাড়ি মনো অয় সিলেট, অতার লাগি ধরিলিছে। কথায় আছে না নি, চুরর 10 দিন, সাউদর একদিন। দরকার নাই, আর জীবনে টেকা তুলতাম না রে বাবা। ধরা খাইলে মান সম্মানটা যাইবো আমার।